আসসালামু আলাইকুম। Welcome to Sylhet to London. দেশ এবং দেশের বাইরে যে যেখান থেকে এই মুহূর্তে সিলেট টু লন্ডন পরিবারের সাথে সংযুক্ত হয়েছেন, আপনারা সবাইরে ঈদ উল আজহার শুভেচ্ছা। এই মুহূর্তে আমরা বাদাঘাট বাজারের যে বৃহত্তর গরুর বাজার আছে, সেটি আপনাদেরকে দেখানোর চেষ্টা করব। আমার সাথে চলুন, আমি এক এক করে আপনাদেরকে বাদাঘাট বাজারের গরু বাজার দেখাচ্ছি। আপনারা যদি আমাদের সাথে আসেন, কন্টিনিউ, আমাদের এখানে অনেকগুলা গরু অলরেডি আছে, আমরা এক এক করে আপনাদেরকে সবগুলা গরু দেখানোর চেষ্টা করব। বাদাঘাট বাজারের যে অবস্থা, মেঘলা থাকার কারণে আজকে আমরার অউ বাজারো তেমন কোনো গরু বেশ উঠে নাই। না উঠলেও এখানে মোটামুটি একটা বালা অবস্থানো আছে। আমরা আপনারে থুড়া সামনে লইয়া যাইয়ার এবং আপনারে গরুর বিভিন্ন দাম দর সব কিছু দেখাইমু। আইও, আমরা একটু ভিতরের দিকে যাইয়ার, আপনারে গরুর বাজার দেখানি লাগে। আমরা কয়েকজনর লগে মাতিমু। আমরা একজন ভাইরে পাইছি, তানর লগে মাতিমু, তানর গরুর দাম কিলা কিতা, আমরা এটা জানার চেষ্টা করমু। আসসালামু আলাইকুম ভাই, আপনার নাম কিতা? আমার নাম নুর ইসলাম। আপনার বাড়ি কোন জায়গা? ইউনুসপুর। ইউনুসপুর। আপনার গরুর দাম কত টাকা হইছে? গরুর দাম হইছে 32,000। 32,000 টাকা। আপনার বেচতা কত? বেচতাম 35,000। আপনার নিজর গরু তো নায়? জি, নিজর। আচ্ছা, ঠিক আছে। আপনারা দেখতা পাররা, ভাইয়ে নিজর গরু লইয়া এখানে আইছইন এবং তাইন এটা বেচার চেষ্টা কররা। ইনশাল্লাহ ভাই বেচউক্কা, হ্যাঁ? আমরা একটু সামনের দিকে যাইয়ার, আপনারারে আরো কয়েকজনের গরু দেখাইমু। আমরা আরেকটু সামনের দিকে যাইয়ার, বড় বড় গরু দেখানোর চেষ্টা করমু। আমরার লগে আপনারা থাকউক্কা এবং আমরা আপনারারে এই গরু আর বাজারর যে অবস্থা, আজকে বাজারর অবস্থা তেমন বেশ বালা না, কারণ অইলো গিয়া আজকে লাস্ট বাজার। আর এটা অইলো গিয়া সুনামগঞ্জ জেলার সর্ববৃহত্তর বাজার অইছে গিয়া গরুর বাজার, এটা বাদাঘাট বাজার। সো, অউ বাজারের যে অবস্থা, এটা আজকে বৃষ্টিজনিত কারণে খুবই খারাপ অবস্থা। তারপরও আমরা কয়েকজনের লগে মাতমু। ভাই, গরু আপনার নি? জি, আমার। আপনার বাড়ি কোন জায়গাত? বাড়ি ইউসুফপুর। ইউসুফপুর। আপনে কত টাকা বেচতা গরু এটা খেয়াল করছেন? আমি, আমার আইডিয়া আপনার 30,000। 30,000, নায় নি? দাম হইছে নি? জি, দাম হইছে। আচ্ছা, যাই হোক, ভাইয়ের গরু 30,000 টাকা বেচবা। আমরা আরো কয়েকজনের লগে যোগাযোগ করি, দেখি কার কি অবস্থা। আমার লগে আউক্কা, ইনশাল্লাহ আমরা দেখানোর চেষ্টা করবো আপনারারে আরো কয়েকটা গরু। আমরা একটু ভিতরের দিকে যাইয়ার। তুমি অ্যানাদার সাইড দেখাইও। আমরা একটু ভিতরের দিকে যাইয়ার, বিশেষ করে আজকে খুব বেশি প্যাক হওয়ার কারণে আমরা আসলে আপনারারে পুরাপুরি মতো বাজারটা কাভার করতাম পাররাম না। অবশ্যই আমার সাউন্ড ঠিক আছে কিনা আপনারা জানাইবা। আমরা আরো দুই একজন ভাইয়ের লগে, বড় বড় বিশাল যারা লইয়া আইছইন, তারার লগে মাতার চেষ্টা করমু। আশা করি আমরার লগে থাকবা এবং সম্পূর্ণ ভিডিওটি দেখবা, লাইভটা শেয়ার দিবা। বহুত মানুষের কাছে আমরা একটু প্যাক থাকি বারইয়া অ্যানাদার সাইডে যাওয়ার চেষ্টা করিয়ার। বিশেষ করে রাস্তার অবস্থা খুব খারাপ। সো, আমরার অউ বাজারর যে কোয়ালিটি, এটা অইলো গিয়া আপনার বৃহত্তর সুনামগঞ্জর যত মানুষ আছইন, সবাই কন্টিনিউ অউ বাজার থাকি আইয়া গরু নেইন এবং এটা সুনামগঞ্জ জেলার সর্ববৃহত্তর বাজার। আমরা কয়েকজনের লগে যদি মাতি, মাতিলে ইনশাল্লাহ আপনারা দেখতা পারবা। আমরা কয়েকজনের লগে মাতি আপনারারে বাজারের মেইন কোয়ালিটি দেখানোর চেষ্টা করমু। আমরা একটু সামনের দিকে যাইয়ার, মানুষর খুব বেশি অবস্থানের কারণে আমরা ঠিকমতো আর কি আপনারারে কাভার করে দেখাইতাম পারিয়ার না। খুব বেশি বৃষ্টি হইছিল। গরুর বাজারর যে অবস্থা, আমরা একটু সামনের দিকে যদি যাই, আপনারারে কয়েকটা বিশাল দেখানোর চেষ্টা করমু। আমরা আপনারারে কয়েকটা বিশাল দেখানোর চেষ্টা করমু। আশা করি আপনারা আমরার লগে থাকবা এবং দেখাইবা। আমরার লগে থাকউক্কা, আমরা একটু সামনের দিকে যাইয়ার। মেইন পয়েন্টো গেলে ইনশাল্লাহ আপনারারে ভালো মানের কয়েকটা গরু দেখানোর চেষ্টা করমু ইনশাল্লাহ। আমরা বাজারর মেইন পয়েন্টো যাইয়ার, আপনারা দেখতা পাররা আমরা বাজারর এই মুহূর্তে মেইন পয়েন্টো আইছি। আমরা কয়েকজনের লগে মাতিমু এবং আপনারার গরু সম্পর্কে বিস্তারিত তথ্য দেওয়ার চেষ্টা করমু। অনেকেরও গরু দাম অইরা এই জায়গাত। আমরা একটু ভিতরের দিকে যদি যাই, তাইলে আপনারা একটু দেখতা পারবা। আসসালামু আলাইকুম ভাই। ভাই, আপনার নাম কিতা? জসিম। গরু এটা আপনার নি? জি। কত টাকা দাম হইছে? 55,000। 55,000। 55। আপনার বেচতা কত খেয়াল? 60,000। গরু তো আপনার নিজের না, কেউর কাছ থেকে কিনে? আমার কিনা গরু। কিনা গরু, নায় নি? কত টাকা দিয়ে কিনছিলা আর কত টাকার বেচার ইচ্ছা বেশি? তো চাইতে 60 বেচতাম। 60, নায় নি? আচ্ছা, দেখতা পাররা ভাইয়ে গরুটা কিনে আনছইন এবং তাইন 60,000 টাকা বেচার একটা আইডিয়া নিছইন। ইনশাল্লাহ আমরা দোয়া করি ভাই যাতে বেচতে পারে। আইও, সামনে আইও। আমরা আরেকজন ভাইয়ের লগে সাক্ষাৎ করমু। একটা বড় একটা বিশাল আমরা দেখিয়ার, আমরা সামনে ভাইয়ের লগে মাতার চেষ্টা করমু। ভাইয়ে বিশাল কই থাকি আনছইন এবং কত টাকা দিয়া। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম। আপনার নি ভাই? জি অয়। এটা আপনি কই থাকি আনছইন? বাড়ির গরু। আপনার বাড়ি কোন জায়গা? বাড়ি বারোয়াল। বারোয়াল, নায় নি? আপনি নিজে ফালিয়া বড় করছেন, নায় নি? ফালিয়া বড় করছি। আচ্ছা, আচ্ছা, এটার কিতা খাওয়াইছেন? তো খইল কুড়া। পুরা, নায় নি? বন। আর এমনে ডাক্তারি কোনো চিকিৎসা লাগছে কিনা? না, ডাক্তারি চিকিৎসা করি আচ্ছা, যাই হোক, মাশাআল্লাহ, ডাক্তারি চিকিৎসা লাগছে না। ভাইয়ের বিশালটা আপনারা দেখতা পাররা, অনেক বড় একটা বিশাল। এটা বয়স কত হইছে? 16 মাস চলে। মাত্র 16 মাস, 16 মাসের গরু, আসলে বহুত বড় একটা বিশাল একটা। তো আপনার খেয়াল কত টাকা বেচতার? খেয়াল তো বেচমু, 70-র উপরে হইলে বেচমু। 70-র উপরে হইলে। এমনি মোটামুটি দাম কত টাকা হইছে? তা 65 কো। 65,000 টাকা হইছে, নায় নি? আচ্ছা, যাই হোক, ভাইয়ে যাতে ভাইয়ের গরুটা খুব ঠান্ডা মাথায় বেচতে পারে, ও দোয়া আমরা করি। আমরা আর কয়েকজনের লগে কথা কই, আশা করি। ভাই, কিছু করার নাই, এবার করোনা এবং আরও আনুষঙ্গিক অনেক কারণে মূলত আপনার দাম সস্তা হয়ে গেছে এবং অনেক মানুষ মূলত বাজারও আইরা না, যার কারণে মূলত এটার ফল ভোগী আপনারা হইরা। তা আমরা একটু সামনে দিয়ে যাই। ভিউয়ার্স, আপনারা দেখরা বাদাঘাট বাজারের বিশাল গরুর হাট বাজার। আমরা এক এক করে কয়েকজনের লগে মাতার চেষ্টা করবো এবং আমরা বড় বড় যে বিশালগুলো আছে, এগুলো আপনারা দেখানোর চেষ্টা করবো। আমরার লগে থাকবা, ইনশাআল্লাহ আপনারারে আমরা আরও কয়েকটা গরুর আইটেম দেখাইমু। আমরা এখন বড় একটা গরুর সামনে যাইয়ার, লাল একটা গরু, গরুর কোয়ালিটি খুব ভালা, বড় এক বিশালর সামনে আমরা এই মুহূর্তে আইছি। আপনারা দেখতা পাররা, বহুত বড় বিশাল। চাচার নি এটা? জি চাচা, আমি আপনার কান্দাত আইয়ার। আপনার বিশাল এটা কত মাসর? এটা 2 বছর হয় নাই। 2 বছর হয় না, নায় নি? আপনে বাজারও আইছইন, কত টাকা দাম হইছে গরুর মোটামুটি? 70, 72, 75 হাজার টাকা। 70, 72, 75 হাজার টাকা দাম হইছে, নায় নি? জি। আপনারা দেখতা পাররা গরু একটা খুব চঞ্চল এবং অলরেডি 72 হাজার টাকা দাম হইছে। আপনার খেয়াল কত বেচার? 80 হইলে বেচি লাইতাম আমরা। 80 হইলে, নায় নি? আচ্ছা, যাই হোক, চাচার গরুটা 80 হইলে তান বেচিলিবা। তবে আজকের বাজারের যে অবস্থা, অবস্থা অনুযায়ী কিতা মনে করইন? দেখি বাজান, যদি বাজারে না খাতে আরো কম হইলে কমে বেচন লাগবো। আচ্ছা, যাই হোক, আঙ্কেলে এটা বেচার খুব ইচ্ছা তাইন। আমরা যারা আমরার ভিউয়ার্স আছইন, যদি নেওয়ার ইচ্ছা থাকে অবশ্যই আমরার কমেন্টও জানাইবা, আমরা আঙ্কেলের কান্দাত লই আইমু। আমরা একটু সামনের দিকে যাই, আরও কয়েকটা গরু আপনারা দেখানোর চেষ্টা করবো। আশা করি লগে থাকবা, শেয়ার দিবা, আর কোনো প্রবলেম হয় কিনা অবশ্যই আমরারে জানাইবা। আপনারা যদি অ্যানাদার সাইডে একটু খেয়াল করেন, তাইলে গরুর বাজার, বিশাল এক গরুর বাজার। তবে এই গরুর বাজার আমরা পুরাটা যদি আপনারা দেখানিত লাগে, তাহলে অনেক সময়ের দরকার এবং গরুর বাজারে যে অবস্থা, অবস্থা অনুযায়ী খুব বেশি প্যাক হয়ে গেছে, যার কারণে আপনারা দেখাইতে আমরা খুব কষ্ট হইব, যার কারণে আপনারা দেখাইতে আমরা খুব কষ্ট হইব। আমরা একটু সামনের দিকে যাইয়ার, বিশাল বড় এক বিশালর কান্দাত আমরা যাইয়ার, হয়তোবা এটা বাজারের সবচেয়ে বড় বিশাল, ক্যামেরা ঠিক রাখবো, বাজারের সবচেয়ে বড় বিশাল। এবং আমরা জানতাম চাইমু বিশালর বয়স কত এবং কত টাকা তাইন বেচতা চাইরা, আপনারা দেখতা পাররা বিশালটা। আসসালামু আলাইকুম চাচা, এটা আপনার নি গরু? জি, আপনার। আপনার বাড়ি কোন জায়গা? আমার বাড়ি ফকিরনগর। ফকিরনগর, আচ্ছা। আপনার এটা কত টাকা দাম হইছে? দাম হইছে 1 লাখ 25। 1 লাখ 25 হাজার টাকা। আপনি কত টাকা বেচতা চাইরা এটারে? 30 হলে বেচি লাইলাম হইলে। 1 লাখ 30। কেউ বেচতারি না। যাই হোক, আপনারা ভিউয়ার্স দেখতা পাররা, গরুটার অবস্থান খুব বড় একটা গরু। আপনারা যদি কেউ ওটা নেওয়ার ইচ্ছা থাকে, তাইলে অবশ্যই আমরা কমেন্ট বক্সে জানাইবা, আমরা আঙ্কেলর লগে যোগাযোগ করি আপনারা লওয়ার চেষ্টা করাইমু। এটা বাদাঘাট বাজারের সর্ববৃহৎ গরু মনে হয় আমার কাছে। আমরা আরও কয়েকটা গরু দেখমু, দেখলে ইনশাল্লাহ আপনারা দেখতে পারবা। আপনি এটারে কিতা খাওয়াই বড় করছেন? এই যে কইল কুড়া বসি তো খাওয়াইছে। আপনার নিজের গরু না আপনি কিনে আনছলা? নিজের গরু। নিজের গরু, নায় নি? আচ্ছা, যাই হোক, আঙ্কেলের নিজের গরু এবং তাইন এটা রিসেন্টলি বেচার খুব চেষ্টা কররা। যাই হোক, আমরা দোয়া করি যাতে চাচা দ্রুত গতিতে তানোর গরুটা বেচতে পারইন। আমরা একটু সামনের দিকে যাইয়ার আপনারা আরও কয়েকটা গরু দেখাইমু। আপনারা বাদাঘাট বাজারর সর্ববৃহৎ গরু একটা দেখরা, আরও বড় বড় গরু বাদাঘাট বাজারও আছইন। আমরা যদি আপনারারে বাকি অংশগুলা দেখাই, আপনারা বুঝতে পারবা। এখানে আরেকটা গরু আমরা দেখলাম। আমরা যে গরুটা দেখছি, এটা বাক্কা একটা বড় গরু এবং এটা গরুর মালিক কে ভাই? আচ্ছা, যাই হোক, অলরেডি বেচিলিছইন। কত টাকা বেচছইন? 1 লাখ 80 হাজার টাকা বেচছইন। যাই হোক, ভাইর ও গরু 80 হাজার টাকা বেচছে, আমরা ধারণা ধরেন না। 1.5 লাখ টাকার গরু ভাই অলরেডি 80 হাজার টাকা বেচিলাইছইন। যাই হোক, কনগ্রাচুলেশন ভাই, গরুটা বেচতে পারছইন বিধায়। বাজারর যে বর্তমান অবস্থা, অবস্থা অনুযায়ী আমরা যেটা দেখলাম, খুব সস্তায় গরু বিক্রি হয়। সস্তায় গরু বিক্রি হওয়ার বিধায় মানুষ খুব বেশি আইছইন আজকের বাজারও। আমরা একটু সামনের দিকে গেলে আপনারা আরও কয়েকটা গরু দেখতে পারবা। মানুষ কন্টিনিউ গরু নেওয়ার লাগি আইরা, কিন্তু গরুর দাম একবারে কম। একটু আগে আপনারা দেখছেন 80 হাজার টাকা একটা গরু বিক্রি হইছে। আমরা এই মুহূর্তে আরেকটা গরুর সামনে আইছি, আপনারা দেখানোর চেষ্টা করবো। ভাই, এটা বেচিলাইছেন নি? জি না। কত টাকা দাম হইছে? 85 হাজার টাকা। 85 হাজার টাকা দাম হইছে। আপনার বেচার কত খেয়াল? আমার খেয়াল 95, 90। 95, 90। আপনার নিজের গরু নায় নি এটা? জি, নিজের গরু। আপনি নিজে পালিয়া বড় করছেন? জি। কিতা খাওয়াইছেন ওটারে? অন্য কোনো কিছু খাওয়াইছি না, আমি কুড়া ভুসি খাওয়াইছি। কুড়া ভুসি খাওয়াইছেন। আচ্ছা, যাই হোক, আপনারা দেখতা পাররা, বড় ধরনের একটা গরু। এটা কি জাত গরু? এটা দেশি না অন্য কোনো দেশি? দেশি, দেশি। দেশি গরু। আপনারা দেশি একটা গরু দেখতা পাররা, খুব তরতাজা একটা গরু। আপনারা যদি কেউ নেওয়ার ইচ্ছা থাকে অবশ্যই জানাইবা আমরারে, এবং আমরার বাদাঘাট বাজারো আইতে পারইন, আইলে আপনারা এটা নিতা পারবা। আমরা আপনারারে আরো কয়েকটা গরু দেখাইয়ার, আপনারা যদি একটু খেয়াল করইন তাইলে এখানে গরু আর গরু। আমরা আরেকটা গরুর কান্দাত আইছি, মনে হয় এটা দেশি গরু। ভাইসাব, আপনার নাম কিতা? মোহাম্মদ কামাল। আপনার বাড়ি কোন জায়গা? তাহিরপুর থানা। তাহিরপুর থানা, আচ্ছা। তো আপনার এটা দাম হইছে নি? জি। কত টাকা দাম হইছে? 70,000। 70,000 টাকা। এটা তো দেশি গরু না নি? জি। তে আপনি বেচতার খেয়াল কত? 75। 75 হইলে বেচি লইবেন। ভাইয়ে ও গরুটা 75 হইলে বেচি লইব। এটার গরুর বয়স কত? 2 বছর পড়ছে। 2 বছর হয়ে গেছে, না নি? দাঁত কয়টা ভাঙছে? দুইটা। দুইটা দাঁত ভাঙছে। সো, আপনারা সুন্দর একটা গরু দেখরা, কালা সাদা সব মিক্স আছে ওটার মাঝে, এবং খুবই মাংস হইব মনে হয়। আপনি জানেন এটা কত কেজি হইব ওজন? 3 মণ। 3 মণের মতো, 3.5 মণ। 3 মণ, 3.5 মণ। কেউ মাপছে নি ওটা? না। আচ্ছা, কেউ মাপছে না। আপনারা 3 মণ, 3.5 মণের একটা গরু দেখরা, এবং খুব কোয়ালিটিফুল একটা গরু, আপনারা চাইলে নিতে পারবেন। আমরা বাদাঘাট বাজারের আরও কয়েকটা গরু দেখাইয়ার, আপনারা যদি ভালা লাগে তাইলে বাদাঘাট বাজারো আইয়া গরু নিতে পারইন। আমার কাছে মনে হয় না এটা দেশি গরু, তারপরেও যে গরুর মালিক ভাইর লগে একটু মাতিমু এবং ভাইয়ে বিস্তারিত তথ্য আমরারে দিবা গরু সম্পর্কে। আশা করি আপনারাও যারা দেখরা, যদি ভবিষ্যতে গরু পালার ইচ্ছা হয়, ভাইর ইনফরমেশন নিলে আপনারা ভালো মানের গরু বেচতে পারবা। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম। ভাই, আপনার বাড়ি কোন জায়গা? বাড়ি দিঘির পাড়। দিঘির পাড়। গরু আপনার নিজের নি? জি, আমার নিজের। নিজের। আপনার এটা কত টাকা দাম হইছে? 90,000। 90,000। আপনি বেচতা কত? আমার 1 লাখ হইলে বেচতাম। 1 লাখ টাকা হইলে বেচি লইবেন। আচ্ছা, আচ্ছা। এমনিতে দাম কত টাকা হইছে? এটা 90,000 হইছে। 90,000 হয়ে গেছে। আপনার এটার গরুর বয়স কত? বয়স 2 বছর হইছে। আপনি নিজে, এটা কি জাত গরু? এটা মানে দেশি গাইর গরু, মানে ভ্যাকসিন দিছিলাম আর কি। ভ্যাকসিন দিছিলা, লাগে এটা শাওয়ালি পাকিস্তানি গরুর মতন, হ্যাঁ। ঠিক আছে না নি? তো এটা ভ্যাকসিনের গরু, তারপরেও মোটামুটি তরতাজা আছে। আপনার গরুরে কিতা কিতা খাওয়াইয়া বড় করছেন? এই তো ভুসি, বিট, লালি। আচ্ছা। এগুলা ঘাস, বন। এমনি গরুটা আপনার পালার লইয়া সম্পূর্ণ যত বছর থেকে পালিছেন, কত টাকা খরচ হইছে আনুমানিক? এটা তো মানে আমার গাভীর বাচ্চা, ঠিক আছে? এটা আমি মানে খাওয়ানি ধরতে পারতে গিয়ে আমার 15,000 টাকা খরচ হইছে খানি। 15,000 টাকা, আর না? এটা তো গাভীর বাচ্চা আমার। গাভীর বাচ্চা। আচ্ছা, দৈনিক কত টাকা খরচ হইতো এমনি নরমালি? দৈনিক আপনার 1 থেকে 150 টাকা। 1 থেকে 150 টাকা খরচ করিয়া ভাইয়ে ও গরুটা বড় করছেন এবং আজকে ঈদের বাজারো লই আইছেন। আপনারা দেখতা পাররা বাদাঘাট বাজারো এই গরুটা ভাই লই আইছেন, অলরেডি 90,000 টাকা দাম হইছে। আপনারা কেউ যদি ইচ্ছা থাকে অবশ্যই ভাইর লগে কন্ট্যাক্ট করতে পারেন, একবারে উত্তর সাইডে বাজারর আছে, আপনারা অবশ্যই এখানে আইয়া আপনারা দেখতা পারেন। আমরা আপনারারে আরও কয়েকটা গরু দেখানোর চেষ্টা করবো। তবে বাজারো খুব বেশি গরম এবং বৃষ্টি হওয়ার কারণে কিন্তু বেশি প্রবলেম হইছে। আমরা অন্যান্য সাইডে যাই, আপনারা আরও কত গরু দেখতা পাররা বাজারো। আমরা যদি একটু সামনের দিকে যাই, আপনারা আরও অনেক গরু দেখতা পারবা। আমরা বড় একটা গরুর কান্দাত যাওয়ার চেষ্টা করিয়ার, বড় একটা গরুর কান্দাত যাওয়ার চেষ্টা করিয়ার। আপনারা আমরার লগে থাকুক্কা। এই মুহূর্তে আমরা আরেকটা গরুর সামনে আইছি, অবশ্যই ভাইর লগে মাতিমু এবং ভাইর গরুর দাম কত টাকা হইছে, কতদিন থেকে পালিছে, বিস্তারিত জানার চেষ্টা করবো। আপনারা দেখতা পাররা বড় একটা বিশাল, হয়তোবা বাজারর সবচেয়ে বড় বিশালের মতো মনে হয়। মাজন ভাই, আচ্ছা, ভাইয়ে ও সাইডে দি, ভাইর লগে একটু কথা কই দেখি, ভাইয়ে কত টাকা বেচার ইচ্ছা, খেয়াল কত টাকা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমরা সিলেট টু লন্ডনের চ্যানেল থেকে আইছি। আপনার নাম কিতা? লিলু মিয়া। লিলু মিয়া। আপনার বাড়ি কোন জায়গা? মোল্লাপাড়া। মোল্লাপাড়া। কত টাকা দাম হইছে গরুর? 97, 98। 98। আপনার বেচার খেয়াল কত? বেচার খেয়াল 1 লাখ 10। 1 লাখ 10 হইলে আপনি বেচি নিবেন। এমনি নরমালি কত টাকা দাম হইছে? 97, 97, 98 দাম হয়ে গেছে। এই গরুর বয়স কত? বয়স 2.5 বছর। 2.5 বছর। 2.5 বছর আগে আপনি কিনে আনছিলেন আপনার ঘরের গরু? কিনে আনছিলাম 35,000 টাকা দিয়ে। 35,000 টাকা দিয়ে। যাই হোক, তাহলে বহুত পরিশ্রম করে এটা বড় করছেন। এবং দৈনিক এই গরুরে আপনার কত টাকার খানি লাগতো? না, আমি অল্পই খাওয়াইছি। অল্প। 100, 120 টাকা। 120 টাকা খরচ হইছে। যাই হোক, ভিউয়ার্স, আপনারা দেখতা পাররা, ভাইয়ার 120 টাকা দৈনিক খরচে গরুটা বড় করছেন এবং আজকে ঈদের বাজারো লই আইছেন। 97, 98 হাজার টাকা দাম অইরা, ইনশাল্লাহ ভাইয়ে 1 লাখর কত টাকা হইলে আপনি বেচতে ইচ্ছা করেন? 1 লাখ 10। 1 লাখ 10 হইলে বেচি লইবা। বহুত বড় একটা গরু, যদি কেউর ইচ্ছা থাকে অবশ্যই ভাইর লগে যোগাযোগ করবা, উত্তর সাইডে আছে বাজারর। এবং সিলেট থেকে কেউ নেওয়ার ইচ্ছা থাকলে যোগাযোগ করতে পারেন, আরো টাইম আছে, ঠিক আছে নানি? আরো একদিন টাইম রইছে, কেউ থাকলে অবশ্যই আমরারে জানাইবা, আমরা চেষ্টা করবো আপনারারে গরু কিনা হেল্প করার লাগি। তবে আমরা আরেকটু সামনের দিকে যাইয়ার, আরো অনেক গরু আছে আমরার বাজারো। আমরার বিভিন্ন ধরনের প্রবলেম থাকার কারণে, রাস্তাজনিত প্রবলেম থাকার কারণে মূলত আপনারারে সঠিকভাবে গরুটা দেখানো যার না, কারণ প্যাক খুব বেশি রাস্তাত। আমরা আরেকটা গরুর কাছে আইছি, মনে অয় না এটা দেশি গরু, লাগে অন্য একটা সাইজর। তারপরও আমরা ভাইর লগে মাতিমু, যে গরুর মালিক, তানোর লগে। এই গরুটা কার, আপনার নি ভাই? হ্যাঁ, সালাম, আপনার বাড়ি কোন জায়গা? বাড়ি পুরানগাঁও। পুরানগাঁও? জি। আচ্ছা, আচ্ছা। আপনার কত টাকা বেচতা এটা? এটা চাইছিলাম তো 95 বেচতাম। 95,000 টাকা বেচলেন। এমনি দাম হইছে কত? 85। 85,000 টাকা। 87, 85, 86, 87। এটা আপনার নিজের গরু নি? জি, ও, পালা গরু। আপনার নিজের পালা গরু? জি। আপনি কতদিন থেকে এটা পালিরা? প্রায় 3 বছর। 3 বছর হয়ে গেছে, না? আচ্ছা, আচ্ছা, যাই হোক, ভাইয়া 3 বছর থেকে গরুটা পালরা এবং গরুটার আপনারা যদি সাইজ দেখেন, তাইলে আপনারা চয়েস হয়ে যাব। আশা করি, যদি বিভিন্ন ধরনের মানুষ এখানে আইয়া গরু নেওয়ার ইচ্ছা থাকে, তাইলে অবশ্যই ভাইয়ের লগে যোগাযোগ করতে পারেন। গরুটার সাইজ খুব সুন্দর এবং কালা একটা গরু। আমার মনে হয় কুরবানির লাগি এটা খুব সুন্দর একটা গরু হইব। আমরা তারপর আরেকটু সামনের দিকে যাইয়ার আরও কয়েকজনের লগে মাতার চেষ্টা করবো, আপনারা বাজারের সম্পূর্ণ অংশ দেখানোর চেষ্টা করবো। আমরা আরেকটা গরুর সামনে আইছি, ওটাও same to same ওটার মতো লাগে, তারপরেও এটা একটু ভিন্নতা আছে, সারা শরীর ওটার বড়া লাগে। সো, চাচা, আপনার নি গরু? জি। আপনার নাম কিতা? আমার নাম জিল্লুর রহমান। আপনার বাড়ি কোন জায়গা? রহমতপুর। রহমতপুর। কত টাকা বেচলেন গরু এটা? এটা বেচলাম 1 লাখ 20। 1 লাখ 20। হ্যাঁ। কত টাকা দাম হইছে? দাম হইছে 1 লাখ হইছে, আর আমি নিয়ে তার বেশি বেচতাম। তো আপনার গরুরে কিতা খাওয়াইছেন? আমার গরু তো খৈল ভুসি খাওয়াইছি, ঘাস খাওয়াইছি। আপনাদের আইসলেন নি? না, না, আর ওরা না, দেখাই ওটা খাওয়াইছে। খাওয়াইছি, কারল গরু খাওয়াইছি। দৈনিক কত টাকা খরচ হইতো? দিনে করাই 400-500 টাকা খরচ হইতে পারে। 400-500 টাকা। আচ্ছা, যাই হোক, উনি কইরা 400-500 টাকা, অনেক মানুষে অনেকটা কইরা। কোনটা সত্য আমরা জানি না। হ্যাঁ, তারপরেও যদি আপনারা কেউর ইচ্ছা থাকে, আপনারা আইবা বাদাঘাট বাজার দেখবা, গরু নিতে পারবা। আজকে লাস্ট বাজার, আজকে শেষ সুযোগ বাজারর। তারপরেও আপনারা আরেকটা সর্ববৃহৎ গরু দেখাইমু, এটা বড় বিশাল মনে অর। আমরা ওটা যদি আপনারা একটু দেখাই, এবং ও গরুর যে ভাই আছইন, ভাইর লগে মাতিমু ইনশাল্লাহ, আপনারা দেখানোর চেষ্টা করবো। আপনারা যদি ওটা নেওয়ার ইচ্ছা থাকে, তাইলে অবশ্যই আমরার লগে যোগাযোগ করতে পারেন, সরাসরি অনো আইতে পারেন, বাদাঘাট বাজারও আইয়া নিতে পারেন। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। জি ভাই, আপনার নাম কিতা? নাম আমিনুল হক। আচ্ছা, আপনার বাড়ি কোন জায়গা? দিঘির পাড়। দিঘির পাড়, নাই? আপনার এই গরুটা কত টাকা দাম হইছে? গরুর দাম হইছে 1 লাখ 70-75 দাম। 1 লাখ 70-75 হাজার টাকা দাম হইছে। আপনার কত টাকা বেচার খেয়াল? খেয়াল তো আছে না, 2.5 লাখ বেচতাম, এখন তো বাজার নাই, কিতা করবেন? আচ্ছা, আপনারা যদি একটু গরুর দিকে তাকাইন, তাইলে অবশ্যই গরুর যে সাইজ, ওটা আপনারা বুঝতে পারবা। আপনারা গরুর দিকে একটু তাকাক্কা। এটার ওজন কতটুকু হইবে, আপনার ধারণা আছে? ওজন করে নিচ্ছে 10 থেকে 10.5 মণ হবে। 10 থেকে 10.5 মণ। এমনি ফিতা দিয়ে মাপছইন নি আপনি? ফিতা দিয়ে মাপলে ও 17 মণ। আচ্ছা, 17 মণ। তো ভিউয়ার্স, আপনারা যারা আমরার ও গরুটা দেখরা, ভাইর বাড়ি দিঘির পাড় এবং বাজার তাইন লইয়া আইছে, সিলেট সহ বিশ্বের যে কোনো জায়গা থেকে যদি আপনাদের ইচ্ছাও নেওয়ার, তাইলে অবশ্যই ভাইয়ের সাথে সরাসরি যোগাযোগ করতে পারবেন। আপনার এই গরুটা নিতে হইলে আপনার কোনো ফোন নাম্বার আছে নি? ফোন নাম্বার আছে। যে আপনার ফোন নাম্বারটা একটা বার কউক্কা, যদি কেউ নেওয়ার ইচ্ছা থাকে, তাইলে আপনারা কল দিব। 01716 01716 180 180 870। 870। ও নাম্বারে যোগাযোগ করে আপনারা চাইলে ভাইর ও গরুটা নিতে পারেন, যদি আপনাদের পছন্দ হয়। আমরা আর একটু সামনের দিকে যাইয়ার, আর কয়েকজনের গরু দেখাইমু। আর ভাইর লাগি শুভকামনা। আমরা একটু সামনের দিকে যাইয়ার, আপনারা আর কয়েকটা গরু দেখাইয়ার, আপনারা বিশালটা দেখরা। যদিও সমস্যা হয়, তাহলে অবশ্যই কমেন্টে আপনারা জানাইবা। আমরা আরও দুই একটা গরু দেখানোর চেষ্টা করিয়ার। আমরা আরেকজন ভাইয়ের লগে যোগাযোগ করিয়ার। ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনার বাড়ি কোন জায়গাত ভাই? বাদাঘাট। বাদাঘাট। তো আপনার এই গরুর কত টাকা দাম হইছে? দাম হইছে আপনার 1 লাখ 20। 1 লাখ 20। আপনি বেচার খেয়াল কত? 1.5 লাখ। 1.5 লাখ টাকা হইলে বেচিলিবা। আচ্ছা, যাই হোক, ভাইয়ের এটা 1.5 লাখ টাকা হইলে বেচিলিবা। আপনার গরুটা দেখরা, গরুটার বডি সহ তার কত কেজি মাংস হইব আপনার ধারণা মতে? মাংস আছে আপনার 6 মণ। 6 মণ। ফিতা দিয়া মাপছইন না এমনি অন্য কোনো ডাক্তারি? না, না, এমনিতেই। এমনিতেই আপনার একটা আন্দাজ আছে, নাই নি? ভাই আন্দাজে কইরা 6 মণ হইব। আপনারা গরুটার যদি সম্পূর্ণ সাইজ দেখেন, তাহলে আপনার একটা আইডিয়া হয়ে যাব। ভাই, সর্বশেষ আপনার কত টাকা খেয়াল একটা বেচার? 1 লাখ 30-35 হইলে বেচিলিমু। 1 লাখ 30-35 হইলে ভাইয়ে গরুটা বেচিলিব। তো আপনারা যদি আজকে বাদাঘাট বাজার সর্বশেষ বাজার, এরপরে আর বাদাঘাট বাজার হইতো না। আর যদি হয়, তাহলে একটা ফাঁড়ি বাজার হওয়ার সম্ভাবনা আছে শুক্রবারে। সো আপনারা চাইলে যোগাযোগ করতে পারেন ভাইয়ের লগে। বাদাঘাট বাজার ও গরুটা আছে, আপনারা চাইলে নিতে পারবা। আমরা আরও কয়েকজনের গরু আপনারা দেখানোর চেষ্টা করি, আর ভাইয়ের লাগি শুভকামনা রইল, ভাই যাতে গরুটা দ্রুত গতিতে বেচতে পারে। আপনারা একটু সাইড দিবা, আমরা একটু সামনে যাই, গরুর বাজার, গরু দেখানি লাগি। আমরা আরও কয়েকটা গরু সামনে আইছে, আমরা সম্পূর্ণ গরু যদি আপনারা দেখানিত লাগি, তাহলে বাক্কা সময়ের দরকার। আমরা খুব সুন্দর একটা গরুর কান্দাত আইছি। তুমি পুরোটা দেখাই। ক্যামেরা, ক্যামেরা ঠিক রাখো। ক্যামেরা। আমরা খুব সুন্দর একটা গরুর কান্দাত আইছি। ভাই, গরু বেচিলাইছইন নি? যাই, কত বেচছইন ভাই? হ্যাঁ, 1 লাখ 9 হাজার, 1 লাখ 9 হাজার টাকাও গরুটা বিক্রি হইছে। আপনারা দেখতে পাররা, খুব সুন্দর একটা গরু। ভাইয়ের মনে খেয়াল আছে না আরো বেশি বেচতো, নাই নি? যাই হোক, 1 লাখ 9 হাজার টাকা বেচছে, একবারে আমার কাছে লাগে সস্তা। তারপরেও আপনারা বাদাঘাট বাজারে আইয়া গরু নিতে চাইলে আইতে পারইন, আইয়া নিতে পারইন। আমরা আরো কয়েকটা গরু দেখাইমু। সবচেয়ে বড় আর একটা গরু আমার কাছে মনে হয় ইখান মনে হয় সবচেয়ে বড় গরু বাদাঘাট বাজারর মাঝে। আপনারা দেখতা পাররা বড় একটা গরু, ইখানো দুইটা গরু একসাথে আমরা দেখতাম পারিয়ার এবং ভাইর লগে আমরা মাতিমু গরুর দাম কত টাকা, কত টাকা বেচার ইচ্ছা এবং গরুটা কত টাকা খরচ অইছে তানোর ফালার, সব কিছু ডিটেইলস আকারে জানার চেষ্টা করমু। আমি একটু কষ্ট করি ভাইর কান্দাত যাইয়ার। আপনে নি ভাই? হ্যাঁ। সালামু আলাইকুম। ওয়ালাইকুম সালাম। জি ভাই, আপনার বাড়ি কোন জায়গা? বাড়ি কাউকান্দি। কাউকান্দি। আপনার গরু কত টাকা দাম অইছে? গরুর দাম অইছে 1,50,000 টাকা। 1,50,000 টাকা। আপনার বেচার খেয়াল কত? বেচার খেয়াল আছে 1,80,000 টাকা। 1,80,000 টাকা। কত বছর অইছে গরুটা আপনে পালিরা? 3 বছর পাললাম। 3 বছর অই গেছে গরুটা। আপনার এই গরুটা দৈনিক খরচ কত টাকা অইছে? দৈনিক খরচ অইছে গরুটা 2 থেকে 2.5 হাজার টাকা। 2 থেকে 2.5 হাজার টাকা আপনে দৈনিক খরচ করছইন, ঈদকালীন আওয়ার আগ পর্যন্ত, নায় নি? ঈদকালীন মাসেকখানি থাকি 2 থেকে 2.5 হাজার টাকা তাইন এই গরুটার পিছনে খরচ করছইন। অবশ্যই অনেক পরিশ্রম করিয়া তাইন এই গরুটারে বানাইছইন। আপনার নিজস্ব কিনা আছিল না আপনার গরু থেকে ওটা অইছে? না, কিনা আছে। কিনা আছে, নায় নি? এবং এই গরুর জাত কিতা? এটা হলো শাহিওয়াল গারিব। ও, পাকিস্তানি না ইন্ডিয়ান? না, না, বাংলাদেশ। বাংলাদেশি। তো ভাইয়ের ও গরুটা আপনারা দেখতা পাররা, যদি চয়েস হয় তাইলে অবশ্যই আপনারা বাদাঘাট বাজারো আইবা। বাদাঘাট বাজার আবারও একটি ফাড়ি বাজার অইবো এবং ওই বাজারো হয়তো বা ভাইয়ে গরুটা লইয়া আইতে পারেন আগামী কালকে এবং তাইন ও জায়গা তো মনে হয় গরুটা লইয়া আইবা। এবং কেউর যদি ও গরুর চয়েস হয় তাইলে ভাইর লগে সরাসরি যোগাযোগ করতে পারবা। ভাইয়ে ভাইয়ের ফোন নাম্বারটা এখন কইবা। আপনারা অবশ্যই ভাইয়ের ফোন নাম্বারটা একটু শুনুন। 01740। 01740। 634165। 634165। 65। 65। ওই নাম্বার আপনারা যোগাযোগ করে ভাইর লগে আপনারা এই গরুটা নিতে চাইলে নিতে পারবা এবং সরাসরি আইয়া দেখতে পারবা। আমরা আপনারারে লাইভও দেখাইয়ার সিলেট টু লন্ডন পেজে, অবশ্যই আমরার লগে থাকবা এবং চ্যানেলটিকে শেয়ার দিবা, লাইক দিবা। আমরা একটু সামনের দিকে যাই আর ভাইর লাগি শুভকামনা রইল। আমরা একটু সামনের দিকে যদি যাই, তাইলে আপনারারে আরো কয়েকটা বিস্তারিত আকারে গরু দেখাইমু। হ্যাঁ, এবং আপনারা ফার্স্ট মনে হয় বাদাঘাট বাজার দেখতে চাইরা আমরার চ্যানেলো। আমরা আরেকজনর গরু একটা দেখাইমু, লাগে একটা দেশি গরু। আপনারা একটু যদি ভালোভাবে খেয়াল করেন, এটা খুব তেজ লাগে। তেজ লাগে না? তেজ, তেজ, দেশি গরু খুব তেজ। গরু বাঁধলে কিতা দৌড় দৌড় মারে নি? হ্যাঁ, দৌড় দেয় না। দৌড় টোড় দেয় না, নায় নি? না, না। এটা, আচ্ছা, এটা আপনার তো, নায় নি? জি। আপনার নাম কিতা ভাই? আবুল কালাম। আবুল কালাম। আপনার বাড়ি কোন জায়গা? বাড়ি হইলো সরগাঁও। সরগাঁও, আচ্ছা। কত টাকা দাম হইছে? দাম 80-82 হইছে। 80-82, নায় নি? আপনার বেচার খেয়াল কত? এই দেলাইলাম তো, অন তো বাজারটা দেখা যায় একবারে ড্যাম হয়ে গেছে। ড্যাম হয়ে গেছে। আমরা জানি যে বাদাঘাট বা আরেকটা বাজার হইব, ফাড়ি বাজার। ফাড়ি বাজার। সো এই বাজারও হয়তো বা আপনার যদি দাম যুক্তিযুক্ত হয়, তাইলে আপনি বেচি লিবা। ঠিক আছে। আচ্ছা, কত টাকা বেচার এবার সর্বশেষ খেয়াল আপনার? এই তো 85 হইলে দিলাই। 85 হইলে দিলাইবা। তো ভিউয়ার্স, আপনারা দেখতে পারেন একটা গরু। আমার কত কেজি মাংস হইব ওটাত? আপনার ধারণা মতে? 4 মণ হইব মনে হয়। ফিতা দিয়া মাপিছেন না এমনি আন্দাজি? হ্যাঁ, আন্দাজি কইলাম। আন্দাজি করে 4 মণের মতো হইব। সো আপনারা কেউর খেয়াল থাকলে আইতে পারেন কালকে ফাড়ির বাজার, এবং ও বাজার থাকি আপনার নিতে পারবা এখান থাকি। আমরা আর একটু সামনের দিকে যাইয়ার আপনারা আরো কয়েকটা গরু দেখানোর চেষ্টা করবো। আমরা একটু যদি সামনের দিকে যাই, তাইলে আরো বিস্তারিত অনেক গরু দেখবো। এখানে আর একটা খুব সুন্দর একটা গরু, গরুটা দেখে আমার মায়া লাগি গেছে। যাই হোক, আমরা গরু কিনি লিছি, ওই কারণে আরটা একটু সরাও ক্যামেরা থেকে। হ্যাঁ, আমরা একটা কিনি লিছি, তারপরও ভাইয়েরও গরুটা আমরা একটু দেখবো এবং ভাই কত টাকা দিয়া ওটা ফালছেন, কত টাকা কিনছেন এবং কিতা কিতা খাওয়ায় বড় করছেন, ভাইয়ে কইবা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভাই, আপনার নাম কিতা? আমার নাম নজরুল ইসলাম। আচ্ছা, আপনার বাড়ি কোন জায়গা? বাড়ি বাদলার পাড়। বাদলার পাড়। এটা কোন সাইডে পড়ছে? ওই তো রওনার পাশে। আচ্ছা, রওনার পাশে। তো আপনার এটা কত টাকা বেচার ইচ্ছা? আমার তো ভাই বেচার ইচ্ছা ছিল লাখের কিছু উপরে। আচ্ছা। এখন দেখা যাইতেছে দামে বনে না, তাই ছাড়তেছি না। কত টাকা দাম হইছে সর্বশেষ? তো 97-96 দাম হইছে। 97-96। জি। আপনার এই গরুটা নিজের ঘরের না কোনো জায়গা থেকে জি, আমার গাভীর ঘরের বাছুর। আচ্ছা, গাভীর ঘরে। ইনজেকশন দেওয়া হইছে নাকি তা এমনি গরু যেমনি হয়? না, না, ভ্যাকসিনের। আচ্ছা, ভ্যাকসিনের বাছুর। জি। তো ভ্যাকসিন দিয়ে ভাই ওঠাইছেন। গরু এটা জাত কিতা কইছে নি? এটা জাত শাহিওয়াল। শাহিওয়াল। সো আপনার এমনি বর্তমানে যদি কেউ নিতে চায়, তাইলে কিলান আপনার লগে যোগাযোগ করবো? এমনি নিতে গেলে তো যোগাযোগ কিলা করবো, মনে করুন কেউ যদি খবর নিয়ে আসে, তাইলে বানাইলে মোবাইল নাম্বার আছে, মোবাইল নাম্বার নিলে যোগাযোগ করবো। আপনার মোবাইল নাম্বারটি কউক্কা, যদি কেউ পছন্দ হয়, তাহলে কল দিয়ে আপনার লগে যোগাযোগ করতে পারবো। আমার মোবাইল নাম্বার 01766959690। 959690। ভাইয়ের ও নাম্বারে কল দিয়ে আপনারা ভাইয়ের কাছ থেকে গরুটা চাইলে নিতে পারবা। যদি আপনারা চয়েস হয়, আপনারা গরুটার প্রত্যেকটা সাইজ দেখউক্কা। এবং গরুটার সর্বমোট কত টাকা খরচ হইছে আপনার ওটা পালতে? প্রায় 15 থেকে 16 হাজার টাকা খরচ হইছে। মানে ঈদ আসার আগ পর্যন্ত যে পরিশ্রম করছেন? জি, প্রায় 4 মাসে আর কি। 4 মাসে, 4 মাসে ভাইয়ের অত টাকা খরচ হইছে। ভাইয়ের লাগি শুভকামনা। আমরা একটু সামনের দিকে যাই, আর যদি চয়েস হয় আপনারা এখান থেকে গরুটা নিতে পারবা আইয়া। আমরা একটু সামনের দিকে যাই, আর আপনারা যদি বাজারের আরও কুলা কুশল দেখাই বা বাজারের প্রত্যেকটা অংশ যদি আমরা দেখানোর চেষ্টা করি, তাইলে আপনারা দেখতে পারা বৃহত্তর একটা মাঠের মধ্যে বাদাঘাট বাজারের, বাদাঘাট পাবলিক হাই স্কুলের মাঠো এই গরুর বাজার এবং আপনারা দেখতা পাররা, সম্পূর্ণ অংশটা যদি আপনারারে দেখাই, তাইলে আমরা পুরা বাজারটা আটা লাগবো, কিন্তু বাজারর যে অবস্থা, চতুর্দিক দিয়া ফেক আর ফেক, যার কারণে আমরা আপনারারে সারা অংশ দেখানির থেকে ব্যর্থ অইলাম। এরপরও আমরা আরও কয়েকটা গরু আছে ও সাইডেদি, আমরা একটু দেখানির চেষ্টা করমু। ও সাইডে আরও কয়েকটা গরু আছে, আমরা একটু দেখি আই। এর পরবর্তীতে আপনারারে বাজারর মিডিলো লইয়া যাইমু এবং ও জাগা থাকি আপনারারে আরও কয়েকটা গরু দেখানির চেষ্টা করমু। আপনারা একটু সাইড দিবা এবং ও গরুর মালিক কোন ভাই, ভাইর লগে একটু যোগাযোগ করমু। এবং ও সাইডে আপনারা আরও কয়েকটা গরু দেখতা পাররা। আপনারা যদি ও বায়দি থাকউক্কা, দেখউক্কা, আরও কয়েক ধরনের গরু ইখানো আছে এবং সবচেয়ে বড় বড় গরু আমার লাগের ও জাগাত আছে। ও গরুটা কার ভাই? আপনার নি? আসসালামু আলাইকুম। আপনার নাম কিতা ভাই? কুদ্দুস মিয়া। আপনার বাড়ি কোন জাগা? কাঞ্চনপুর। কাঞ্চনপুর। সো, আপনার এই গরুর দাম কত টাকা অইছে? 90,000। 90,000। আপনার বেচার খেয়াল কত? ও, 95, 1 লাখ বেচলাম। আচ্ছা, যাই হোক, খুব সুন্দর একটা গরু, 95 আর 1 লাখ অইলে তাইন বেচিলাইবা। কেউর চয়েস অইলে অবশ্যই আইতে পারইন বাদাঘাট বাজার, ইখান থাকি আপনারা নিতা পারইন। এবং গরুরে আপনারা কিতা খাওয়াইয়া বড় করছেন? এই তো ঘাস ঘুষ খাওয়াইছি, কুড়া কুড়া খাওয়াইছি। খৈল টইল ঘাস ওটা খাওয়াইছেন, নায় নি? একজন মানুষ এই গরুটা ছোট থেকে বড় করতে অইলে আনুমানিক তার কত টাকা খরচ অইতে পারে আপনার ধারণা মতে? ও বাক্কা অনেক টাকা খরচ অয়। অনেক টাকা খরচ অই যাইবো, নায় নি? এমনে আপনার দৈনিক, এমনে নরমালি আপনার কত টাকা খরচ অইছে দৈনিক? দৈনিক 500-700 টাকা। 500-700 টাকা খরচ অইছে ভাইয়র ও গরুটা। সো আপনারা আরেকবার বাদাঘাট বাজার ফারি বাজার অইবো এবং ও বাজারো যদি আজকে বিক্রি অই যেত অই গেল, আর যদি না অয় তাইলে আপনারা ও জাগাত আইলে পাইবা বাজারর উত্তর সাইড, ইখান থাকি আইয়া আঙ্কেলর কাছ থাকি আপনারা গরুটা নিতা পারবা। আমরা আরো কয়েকটা গরু আপনারারে দেখাইয়ার, আপনারা যদি ও সাইডে একটু খেয়াল করইন তাইলে আরো কয়েকটা গরু দেখতা পারবা এবং বড় বড় গরু, এবং ও গরুর সাইজগুলা দেখিয়া যদি আপনারার চয়েস অয় তাইলে বাদাঘাট বাজার আইবা। সিলেট জেলার মধ্যে সবচেয়ে, সুনামগঞ্জ জেলার মধ্যে সবচেয়ে বড় বাজার বাদাঘাট বাজার এবং ইখানো সব ধরনের গরু পাওয়া যায়। সো গরুটা আপনার নি? সো, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। জি, আপনার নাম কিতা ভাই? আমার নাম মোহাম্মদ হজরত আলী। হজরত আলী, আপনে কিতা ও গরুটা নিজের হাতে পালছেন? জি, জি, আমার গরুটা নিজের হাতের পালা। আচ্ছা, আপনার এই গরুটার দাম কত টাকা অইছে? দাম তো প্রথম অইছিল 1,15,000 টাকা, এখন তো হাইয়েস্ট 85,000, 90,000 টাকা অইতেছে, কিন্তু আমার দামে বনতেছে না। গরুটা আমি 1,10,000 টাকা ছাড়ি দিতাম। 10,000 টাকা অইলে ছাড়ি দিবেন। আপনার এমনে নরমালি দৈনিক কত টাকা খরচ অইছে গরুর পিছনে? গরুর পিছে, গরুটার পিছনে 175 টাকা বা 200 টাকার মতো খরচ আছে। 200 টাকার মতো খরচ আছে দৈনিক? জি। আচ্ছা, যাই হোক, তো ভাইয়ের গরুটা 1 লাখ কত অইলে বেচবেন? 1,10,000 টাকা অইলে ছাড়ি দিবেন। 1,10,000 টাকা অইলে বেচিলাইবা। কেউর চয়েস অইলে অবশ্যই ভাইর লগে যোগাযোগ করতা পারবা। কালকে একটা ফারির বাজার অইবো বাদাঘাট বাজারো, ও বাজারো আইয়া আপনারা চাইলে ও জাগা থাকি গরুটা নিতা পারবা। আর যদি ভাইয়ে আজকে বেচিলা, তো বেচিলাইলো। আর ভাইর লগে যোগাযোগ করার একটা মাধ্যম আছে, আপনারা জানইন বর্তমান সময়ে mobile phone. Mobile ফোনে আপনারা চাইলে যোগাযোগ করতা পারবা, যোগাযোগ করিয়া ভাইর কাছ থাকি আপনারা গরুটা নিতা পারবা। অন্য সাইডে দেখাও। আপনার নাম্বারটা কউক্কা। আমার নাম্বারটা হলো 01714485225। 485225। জি। আপনারা এই গ্রামীণ নাম্বারো কল দিয়া চাইলে ভাইয়ের গরুটা নিতা পারবা। আপনারা যদি একটু খেয়াল করইন, তাইলে গরুটার সম্পূর্ণ সাইজ দেখতা পারবা। আচ্ছা, গরুটার ওজন কতটুকু বা কয় মণ মাংস অইবো? মাংস আপনার এই 5.5 মণ বা 5.75 মণ এর মতো অইবো আর কি। মতো অইবো, নায় নি? আচ্ছা ভাই, আপনারা দেখতা পাররা 5 মণ, 6.5 মণের মতন মাংস অইতো পারে। সো ভাই আন্দাজি কইছইন, ইনশাল্লাহ পরবর্তীতে যদিও গরু কেউ নেইন, আমরারে আপডেট জানাইবা। আমরা আরেকটা গরুর কান্দাত আইছি, এটা খুব সুন্দর একটা গরু এবং অনেক বড় একটা গরু। আপনারা গরুর সাইজ যদি দেখইন, তাইলে বিস্তারিত দেখতা পারবা। আমরা গরুটা আপনারারে একটু দেখাইয়ার। আপনারা দেখতা পাররা গরুটার সম্পূর্ণ সাইজ, নিচে থাকি উপরে পর্যন্ত যদি আমরা তুলি এবং আপনারা গরুটার সম্পূর্ণ সাইজ দেখতা পাররা। আমার কাছে লাগে এটা খুব সুন্দর একটা গরু, তবে জাত কিতা ইনশাল্লাহ ভাইয়ে কইবা, ভাইয়ের ওই গরুর জাত কিতা আমরা ভাইয়ের লগে একটু বিস্তারিত আকারে মাতমু এবং বিস্তারিত তথ্য জানার চেষ্টা করমু। ভাই, এটা আপনার নি? হ্যাঁ, ওটা আমার। তো যাই হোক, ভাইয়ের গরু কয়টা আপনার? আমার দুইটা গরু। দুইটা গরু লইয়া ভাইয়ে আইছইন এবং এটা খুব একটা সুন্দর গরু। ও গরুর জাত কিতা কইবা? এটা ব্রাহ্মা জাত। ব্রাহ্মা জাত? ব্রাহ্মা জাত। এটা কোন দেশি ব্রাহ্মা জাত এটা? এটা তো এই আর কি, অস্ট্রেলিয়া যেটা কয় আর কি। অস্ট্রেলিয়ার, হ্যাঁ। তো আপনার এটা ভ্যাকসিনে আইছইন না আপনি কিনে না, এটা আনছিলেন? ভ্যাকসিনের গরু। ভ্যাকসিনের গরু, নায় নি? এই গরুটা এটা কত টাকা দাম অইছে? এটা তো প্রথম বাজারে অইছিল 1,35,000 টাকা, বেচছি না। আমার টার্গেট আছে 1,80,000 টাকা। 80,000 টাকা। জি, জি। এখন বর্তমানে এই বাজারো? এই বাজারে তো আনছি যে গরুর দামই নাই, এই গরুটার দামই হইতেছে না। আচ্ছা, এই বাজারো এখন পর্যন্ত দাম অইছে না। এই বাজারো যদি মনে করউক্কা আমরার সিলেট বা অন্য কোনো জায়গা থেকে কেউ নিতো চায়, সো আপনার এই গরুটা কত টাকা বেচবা? গরুটা আপনার 1,40,000 টাকা হইলে গরুটা ছাড়িয়ে দেবো। 1,40,000 টাকা হইলে ভাইয়ে গরুটা ছাড়ি দিব। আপনারা গরুটা যদি দেখইন, আনুমানিক এটা কত কেজি মাংস হইতে পারে? 7 মনের উপরে আছে মাংস। এমনি 8 মনের কাছাকাছি। 8 মনের কাছাকাছি মাংস গরুটাত আছে। একবারে সস্তা লাগের বর্তমান সময়ের বাজার, এবং বাজার আমার কাছে লাগে ডাউন হয়ে গেছে। তারপরে ফাঁড়ি বাজার একটা সুযোগ যেহেতু আছে, আপনারা কেউ দূর দূরে থেকে নিতে চাইলে এখান থেকে আইয়া নিতে পারইন। আমরা আর কয়েকটা গরু দেখিয়ার ও সাইডে দি, দেখিয়া ইনশাল্লাহ আপনারারে আরও ছোটো আকারের কিছু গরু দেখাইমু। ছাগলরও বাজার আছে, কিন্তু ছাগলর বাজারো যাওয়া পর্যন্ত আমরা মনে হয় না টিকতাম পারমু। খুব বেশি গরম দের এবং এখানো খুব বেশি প্যাক। আপনারা এখানো দুইটা গরু দেখতা পাররা, আমরা দুইটা গরুর যে মালিক আছে, মালিকর লগে কথা কওয়ার চেষ্টা করমু, মালিকর লগে কথা কওয়ার চেষ্টা করমু। আশা করি ভাইয়েরা আমরার সাইডে আছইন এবং তান ভাই, আপনার নি গরু? আচ্ছা, আপনে এখানো আইয়া একটু মাতিলে ভালা অইবো। আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আচ্ছা, আপনার নাম কিতা ভাই? মোহাম্মদ ফাবিল মিয়া। ফাবিল মিয়া। আপনার এই গরুর কত টাকা দাম অইছে? 1 লাখ 15 অইছে, বর্তমানে বাজারে 1 লাখ 1 অইছে, 2 অইছে। 2 অইছে না, এনে আপনার বেচার খেয়াল কত? বেচার তো খেয়াল আছে না, আপনে 1 লাখ 20 যদি বেচতে পারতাম, তে পর্যাপ্ত পরিমাণে যে কষ্ট করছিলাম, এটা একটু কাজে লাগিয়ে দিল আর কি। দুইটা গরু আপনার, নাই? জি, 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 দুইটা। আচ্ছা, ভিউয়ার্স, আপনারা দেখতা পাররা এখানো দুইটা গরু। এবার গরুর ওজন কতটুকু অইবো? তা একটাত বোধহয় 5.5 মণ অইবো, একটাত 5 মণ অইবো। আচ্ছা, যাই হোক, একটাত 5.5 মণ, একটাত 5 মণ। হঠাৎ মনে হয় 5 মণ আর ওটা 5.5 মণ, নাকি তা? জি, জি, জি। আচ্ছা, যাই হোক, আপনারা দেখতা পাররা খুব সুন্দর দুইটা গরু। আপনারা যদি আমরার ক্যামেরাত গরুগুলা দেখইন, একটু সুন্দর করি গরুটা দেখাও, এবং আপনারা যদি খেয়াল করইন, গরু দুইটা খুব সুন্দর এবং কুরবানির লাগি আমার মনে হয় খুব সুন্দর অইবো। এবং কেউ যদি আপনার এই গরুটা নিতো চায়, আপনার লগে কিলা যোগাযোগ করবো? আমার ফোন নাম্বার নিলে ফোন নাম্বার নিয়া কল দিলেও আপনে ডিটেইলস আকারে দেখাইতা পারবেন, ছবি টবিও দেখাইতা পারবেন, কেউ নিতো চাইলে। আপনার ফোন নাম্বারটা একবার কইবা। জি, তুলেন। কইন। 01713। 01713। 968129। 968129। ওই নাম্বারো কল দিয়া ভাইর কাছ থেকে গরুটা আপনারা চাইলে নিতে পারবা। তবে বাদাঘাট বাজার আরেকটা বাজার আছে, ফাঁড়ির বাজার, এটা শুক্রবার অইবো। এবং ওই বারে যদি ভাই আজকে বেচিলা, এত বেচিলে অইলো, আর নাইলে কালকে তাইন আবার লইয়া অনো আইবা। আশা করি ভাইয়ের ও নাম্বারো যোগাযোগ করি আপনারা গরুটা নিতে চাইলে নিতে পারবা। আমরা আপনারারে আরো সামনে দিকে আরো কয়েকটা দেখাই। সিলেট টু লন্ডন। হ্যাঁ, আমরা সিলেট টু লন্ডনের পক্ষ থেকে আইছি আপনারারে গরুর বাজার দেখানির লাগি। সুনামগঞ্জ জেলার তাহিরপুর থানার বৃহত্তর বাদাঘাট বাজারর সেই গরুর বাজার, এবং এখানে আপনার নানান ধরনের গরু উঠছইন এবং নানান দেশের মানুষ ও জাগাত গরু লইয়া আইছইন। আমরা আরেকজন ভাইর লগে কথা কইমু এবং সুন্দর একটা গরু দেখানোর চেষ্টা করমু। গরুটা দেশি গরুর মতো লাগে। সো ভাই, আপনার নি? এই গরু কার? কিনি বেচা অই গেছে নি? কত টাকা দিয়া কিনছইন ভাই? আমরা কিনছি না। আপনে বেচছইন নি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ভাই। জি ভাই, আপনার নাম কিতা? আমার নাম মুরসালিন শাহ। মুরসালিন শাহ। জি। আপনার নিজের গরু ওটা, নায় নি? জি, আমি কিনছি এটা কুরবানি দেওয়ার লাগি। কুরবানি দেওয়ার লাগি। আপনে একটু সামনে আইতা। জি। কত টাকা দিয়া কিনছইন? এটা 77,000 টাকা দিয়ে কিনা হয়েছে। 77,000 টাকা দিয়ে কিনছি। এমনি যদি মনে করেন গরুর বাজার বেশি দাম অইতো, তাইলে গরুটার দাম কত অইতো পারতো? নিম্নতম 85,000 টাকা দাম আছে। 85,000 টাকার মতো অইতো, নায় নি? যাই হোক, মাশাআল্লাহ, ভাই গরুটা কিনি লিছেন। এটা একটা দেশি গরুর মতো লাগে। জি, জি, দেশি গরু। দেশি গরু। ভাইর লাগি শুভকামনা, সুন্দর মতো কুরবানি দেউক্কা, ঠিক আছে নি? আরো যদি কেউর গরু কিনার ইচ্ছা থাকে, আপনারা দেখতা পাররা, খুব অল্প টাকায় গরুটা কিনছে আমার মনে অর। তারপরেও বর্তমান বাজার অনুযায়ী ঠিক আছে। হ্যাঁ, বেশি অইছে। আমরা আর একটু সামনের দিকে যাইয়ার এবং আপনারারে আরো কয়েকটা গরু দেখানোর চেষ্টা করমু। ইনশাল্লাহ আমরার লগে থাকবা, আমরার পাশে থাকবা। কেউ যদি ছোটো গরু নেওয়ার ইচ্ছা থাকে, তাইলে আমরার অনো আরো গরু আছে, আপনারা ছোটো গরু নেওয়ার ইচ্ছা থাকলে এখান থেকে আইয়া নিতে পারইন। আপনার এই গরুর মালিক আপনে নি ভাই? আমরা গরুটা আপনারারে একটু দেখানোর চেষ্টা করমু এবং ভাইর লগে মাতার চেষ্টা করমু। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তো ভাই, আপনার নাম কিতা? মোহাম্মদ জহুর আলম। আপনার বাড়ি কোন জায়গা? বাদলারপাড়। বাদলারপাড়। এটা কত টাকা দাম অইছে? এটা 62,000 টাকা দাম অইছে। 65,000 টাকা দাম অইছে? 62। 62,000 টাকা দাম অইছে। আপনার বেচতা কত খেয়াল? 65,000 বেচে দেবেন। 65 অইলে বেচি লিবা। ভাই, 65,000 টাকা অইলে গরুটা বেচি লিবা। কত কেজি মাংস অইব? 3 মনের কাছাকাছি। 3 মনের কাছাকাছি অইব। আপনে মাপিছইন নি ফিতা দিয়া? না, ফিতা দিয়া মাপিছি না। আচ্ছা, এই গরুটাত আপনার খরচ কত টাকা অইছে দৈনিক? এই গরুটা আমার কিনার পরে 8,500 টাকার মতো খরচ অইছে। 8,500 টাকার মতো খরচ অইছে। যাই হোক, ভাইয়ের এটা কিনা গরু আছিল এবং 8,500 টাকা খরচ করে ভাইয়ে ও অবস্থান সৃষ্টি করছে। আমরা আরো কয়েকটা গরু আপনারারে দেখানোর চেষ্টা করি। আরেকজন ভাইয়ের ও গরু। ভাই, এটা আপনার নিজের নি? জি, জি, জি। না কিনে আনছেন কারোর কাছ থেকে? না, হ্যাঁ ভাই, ঘরের। আচ্ছা, আপনার নিজের ঘরের। কত টাকা দাম অইছে ওটা? এটা 50,000 থেকে 500 কম। 50,000 থেকে 500 কম। তাইলে আমরা কত টাকা ধরতাম পারি? 49,500 টাকা। আচ্ছা, যাই হোক, 49,500 টাকা দাম অইছে। এটার ওজন কতটুকু অইব? ওজন 2.5 মণ অইব। 2.5 মণের মতো অইব। আপনে কতদিন থাকি ওটা পালিরা? এটা 1 বছর। 1 বছর অইছে। দাঁত কয়টা ভাঙছে? দাঁত ভাঙছে না। দাঁত ভাঙছে না এখনো? না। যাই হোক, দাঁত ভাঙছে না, কেউ নেওয়ার ইচ্ছা থাকলে নিতে পারবেন। এবং কত টাকা দৈনিক খরচ অইছে গরুর পিছে আপনার? এটা 100 টাকা খরচ হইছে। 100 টাকা খরচ হইছে। ভাইয়ের 100 টাকা খরচ হইছে এবং ভাই এখন যদি সর্বশেষ আপনার কত টাকা খেয়াল এটা বেচার? 55। 55 হইলে বেচিলিবাইন। ভাইয়ে কিন্তু অনেক দিন এটার তলে পরিশ্রম করছে এবং 55 হইলে ভাইয়ে বেচিলিবা। খুব মায়া করা গরুটারে, ভাইয়েরও লাগে খুব মায়ার গরু। কেউ যদি নেওয়ার ইচ্ছা থাকে তাইলে অবশ্যই আপনারা ভাইয়ের ও জাগাত আইয়া ভাইয়ের কাছ থেকে নিতা পারবা। আমরা আরও কয়েকটা গরু দেখমু ইনশাল্লাহ, আপনাদের মাঝে আরও বাজারের কিছু অংশ তুলিয়া ধরার চেষ্টা করবো। আর বাজারের অবস্থা কিতা অবশ্যই আমরারে কমেন্টের মাধ্যমে আপনারা জানাইবা। আপনারার যদি ভালা লাগে, তাইলে অবশ্যই আমরার এই লাইভটা শেয়ার দিবা, বিস্তারিত অনেক মানুষরে জানানোর চেষ্টা করবা। আমরা একটু সামনের দিকে যাইয়ার, গরুর আরও কিছু অংশ আপনারারে দেখাইয়া আজকের মতো আমরা লাইভটা এখান থেকে বিদায় নিমু। আপনারা হ সাইডে যদি তাকাইন তাইলে আরও অনেক বড় বড় গরু আছে, ছোট ছোট গরু আছে, বাজারটা অনেক বড়। তারপরেও আপনারারে আমরা কষ্ট করি যতটুকু সম্ভব দেখানোর চেষ্টা করিয়ার, কারণ বাজারো খুব বেশি প্যাক এবং আমরা হাতো লইয়া আপনারারে দেখানোর চেষ্টা করিয়ার ক্যামেরা, কারণ অইলো গিয়া প্যাকর মাঝে আমরা স্ট্যান্ড সহ কোনো কিছু আপনারারে উবাইতাম পারিয়ার না। হ্যাঁ, আমরা একটু সামনের দিকে যাইয়ার, এখানে আপনারা আরও গরু দেখতা পাররা, গরু একবার স্ট্রেট বায় উবাই রইছে। আমরা আর একটা কালা গরুর সামনে যাইয়ার এবং ও গরুটা আপনারারে দেখানোর চেষ্টা করমু এবং গরুটা খুব সুন্দর লাগের। কেউ যদি নেওয়ার ইচ্ছা থাকে তাইলে আপনারা বাদাঘাট বাজারো আইতা পারইন। আসসালামু আলাইকুম, আপনার নি ভাই গরু? জি ভাই। জি, কত টাকা দাম হইছে? দাম হইছে ভাই আগামী বাজারে 95। 95 হাজার টাকা। আপনার বেচার খেয়াল কত? 1 লক্ষ টাকা। 1 লক্ষ টাকা হইলে আপনে বেচিলিবা? আচ্ছা, আচ্ছা। আর এমনে কত ওজন হইব এটা? ওজন তো ভাই এটা আমি সঠিক কইতে পারতাম না। সঠিক কইতা পারইন না, নায় নি? ফিতা দিয়া মাপছইন না, নায় নি? না, না। আচ্ছা, আপনার যদি গরুটা কেউ নিতো চায়, তাইলে কিলা আপনার লগে যোগাযোগ করবো? তো সরাসরি তো যোগাযোগ করবো। সরাসরি ও জাগাত আইলে পাইবো। ফাড়ির বাজারো আপনে কালকে যে বাজার হইব, বাজারো লইয়া আইবেন নি? জি। আচ্ছা, ভাইয়ে কালকেও বাজারো গরুটা লইয়া আইবো। আপনার বাড়ি কোন জাগাত? এটা তো ইন্নসপুর, জানলাম না। ইন্নসপুর। ইন্নসপুর। আপনার এই গরুটা যদি কেউ নিতো চায়, তাইলে আপনার লগে যোগাযোগ করতে হইলে সরাসরি করতে, ফোন নাম্বার আছে নায় নি আপনার? আছে। আপনার ফোন নাম্বারটা একবার কইবা। হ্যাঁ, তাইন গরুটা যদি কেউর ইচ্ছা থাকে, তাইলে নিবা। আপনার ফোন নাম্বারটা কউক্কা। 01628। 01628। হ্যাঁ, 249896। 249896। ও নাম্বারে যোগাযোগ করে ভাইয়ের কাছ থেকে গরুটা আপনারা নিতে পারবা। আপনার লাস্ট কত টাকা বেচার ইচ্ছা? 1 লাখ। 1 লাখ টাকা হইলে ভাইয়ে গরুটা ছাড়ি দিব। আপনারা যদি গরুটার সাইজ দেখইন বা খুব সুন্দর একটা গরু, এবং এটা জাত কিতা কইবা নি? জাত দেশি জাত। দেশি? দেশি। এটা দেশি গরু। সো আপনারা কেউর ইচ্ছা থাকলে এখান থেকে আইয়া নিতে পারেন গরুটা, খুব সুন্দর একটা গরু। আমরা আপনারারে আরও কয়েকটা গরু দেখাইমু, আপনার লাগি শুভকামনা। যদি কেউ নেয়, অবশ্যই আপনারা যোগাযোগ করে তার কাছে বেচার চেষ্টা করবা। আমরা আরেকটা লাল গরু, এটা দেশি গরু, আমি 100% কনফার্ম ওটা দেশি গরু। এবং ও গরুটা আপনারা যদি দেখইন, তাইলে চয়েস হইলে আপনারা বাদাঘাট বাজারো আইয়া একটা নিতে পারইন। খুব সুন্দর একটা দেশি গরু। আমরা আর একটু সামনে যাওয়ার চেষ্টা করিয়ার এবং আঙ্কেলর লগে মাতার চেষ্টা করমু, তাইন ই গরুটা কিতা খাওয়াইয়া বড় করছইন। সালামু আলাইকুম। সালাম। আপনার নি আঙ্কেল? জি। আপনার বাড়ি কোন জাগাত? বাড়ি বিন্নাকুলি। বিন্নাকুলি। তো আপনার গরুর দাম কত হইছে? গরু দেখাও। গরুটার দাম হইছে 70 হাজার। 70 হাজার টাকা। জি। আপনার বেচার খেয়াল কত? আমার বেচার খেয়াল হইলো 80, 75। হইলে আপনে দিলাইবাইন। সো আপনারা দেখতা পাররা, এটার গরুর ওজন কত হইব? এটার গরুর ওজন হইব মনে করুন 3.75 মন, 4 মন। 3.75 মন, 4 মন মতো ওজন হইব গরুটা। আপনারা যদি নেওয়ার ইচ্ছা থাকে, হ্যাঁ, যদি নেওয়ার ইচ্ছা থাকে, তাইলে ভাইর লগে আপনারা যোগাযোগ করতে পারবো। ভাইর বাড়ি বিন্নাকুলি বাজার, গাঙ্গর হফার। সো আপনারা চাইলে যে কোনো সময় নিতে পারবা। কেউ যদি নেওয়ার খেয়াল হয় সিলেট থাকি বা অন্য কোনো জায়গা থাকি, তাইলে আপনার লগে যোগাযোগ করার কোনো মাধ্যম আছে নায় নি? জি, জি, আছে। আপনার ফোন নাম্বার সম্ভবত, জি, আছে, তো আপনার ফোন নাম্বারটা একটু কউক্কা। আমার ফোন নাম্বারটা হলো 01734 304262। 304262। 62। 017 34। আপনারা ও নাম্বারে যোগাযোগ করিয়া ভাইর কাছ থেকে চাইলে গরুটা নিতে পারবা। কালকে পর্যন্ত সুযোগ আছে নেওয়ার, এবং যদি ভাইয়ে না বেচে তাইলে ঈদের দিন পর্যন্ত সুযোগ আছে, আপনারা নিয়া এটা কুরবানি দেওয়ার ইচ্ছা থাকলে দিতে পারবা। খুব সুন্দর একটা দেশি গরু, আমার কাছে খুব ভালা লাগছে এবং গরুটার সব দিকে সাইজ খুব সুন্দর। আপনারা যদি একবার খেয়াল করেন তাইলে বিস্তারিত দেখতে পারবা। আমরা একটু সামনের দিকে যাইয়ার এবং আপনারারে আর কিছু অংশ দেখাইয়া আমরা আজকের মতো এখান থেকে বিদায় নিমু। আমরা একটু সামনে গেলে আপনারারে আর একটা সুন্দর কালা একটা গরু দেখাইমু, এবং ও গরুটা যদি আপনারা একটু দেখইন তাইলে আপনারা বুঝতে পারবা। কেউর যদি ছোট গরু নেওয়ার ইচ্ছা থাকে, ছোট গরু যেটা আর আপনারা কয়, কেউর যদি আপনার 50-60 হাজার বা 70 হাজার টাকা বা আরও কম টাকার মধ্যে গরু নেওয়ার ইচ্ছা থাকে, তাইলে ছোট গরু আপনারা খেয়াল করবা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। জি, আঙ্কেল, আপনার নাম কিতা? মোহাম্মদ আবুল কালাম মোল্লা। আপনার বাড়ি কোন জায়গা? রহমতপুর। রহমতপুর। আপনার এই গরুর কত টাকা দাম হইছে? গরু দাম হইছে মনে করেন 68, এরকম? দুইটা আপনার? হ্যাঁ? দুইটা না, একটা আমার, একটা লালটা শুধু। আচ্ছা, এই লালটা ওজন কতটুকু অইবো? ওজন মনে হয় 4 মণ, 3.75 মণ ওজন হইতে পারে। 4 মণ, 3.75 মণের মতো অইতে পারে। এবং আপনারা দেখতে পাররা লাল একটা গরু, খুব সুন্দর, এবং গরুটা মনে হয় খুব চঞ্চল অইবো। তারপরেও আঙ্কেলের কাছে জানার চেষ্টা করবো, কতদিন থাকি আপনে পালিরা এটারে? আমি প্রায় 9 মাস যাবত পালছি। 9 মাস থাকি পালিরা। সর্বশেষ আপনার বেচার খেয়াল কত? সর্বশেষ বেচার খেয়াল অইছে মনে করুন 75,000 টাকা অইলে মনে করুন। বর্তমানে তো বাজার তেমন সুবিধা না। না, সুবিধা না। বর্তমান বাজার তেমন সুবিধার না, সবাই কইরা, এবং খুব ড্যাম। এবং ইন্ডিয়ান কোনো গরু আমার মনে হয় না ও বাজারো আইছে, সবই দেশি গরু এবং দেশের মানুষের পরিশ্রমে ও গরু উৎপন্ন অইছে। আপনারা কেউ যদি নেওয়ার ইচ্ছা থাকে তাইলে ভাইর লগে যোগাযোগ করতে পারবেন। বাদাঘাট বাজারের উত্তর সাইডে তাইন আছইন। আমরা একটু সামনের দিকে যাওয়ার চেষ্টা করমু। আমরা আরও কয়েকটা গরু আপনারারে দেখাইমু, দেখাইয়া আপনাদের মাঝে ছাগলর হাট বাজার দেখানোর ইচ্ছা আছে, কিন্তু ও পর্যন্ত যাওয়া আমাদের দ্বারা সম্ভব না, কারণ খুব কঠিন অবস্থানো আমরা বর্তমানে আছি, খুব বেশি প্যাক। আপনারা যদি একটু খেয়াল করইন তাইলে দেখতা পারবা। আমরা আরেকটা গরুর কান্দাত আইছি, এটা তো খুব তেজ লাগের। এটা কার গরু? আপনার নি? আসসালামু আলাইকুম। সালাম। জি, আপনার এই গরুর কত টাকা দাম অইছে? দাম তো আপনার স্টেশন নাই, 90ও অইছে, 80ও অইছে। বেচার খেয়াল কত? বেচার খেয়াল 1 লাখ 10। 1 লাখ 10 অইলে আপনে বেচিলাইবা। আপনারা, এটা গরুর জাত কিতা? জাত আমরা খেয়াল নাই। খেয়াল নাই, নাই, নাই। আপনে নিজের গরু থাকি অইছে না বাজার থাকি কিনে আনছলা? নিজের গায়ের ঘর থাকি। গায়ের ঘর থাকি অইছে, ভ্যাকসিনের মাধ্যমে অইছে, যার কারণে হয়তো বা আপনারা জাতটা কইতে পারইন না। তো যাই হোক, এটা খুব সুন্দর একটা গরু, আমার কাছে লাগে শাহিওয়াল গরুর মতো, পাকিস্তানি কিংবা ইন্ডিয়ান। তবে গরুটা খুব সুন্দর, আপনারা কেউ নেওয়ার ইচ্ছা থাকলে আইতে পারইন বাদাঘাট বাজারো। এটা আপনার তাহিরপুর থানাধীন। খুব সুন্দর একটা গরু। আপনার বাড়ি কোন জায়গা? বাড়ি জাঙ্গালাডি। জাঙ্গালাডি। আপনার লগে যদি এই গরুটা যদি কেউ নেওয়ার ইচ্ছা থাকে, আপনার লগে কিলা যোগাযোগ করবো? যোগাযোগ তো মোবাইল নম্বর মতো করতে পারবো। মোবাইল নম্বর আছে? আপনার মোবাইল নম্বর আছে? আচ্ছা, মোবাইল নাম্বারটা কইতে পারবা নি? 017। 017। 15। 15। 72। 72। 56। 56। 73। 73। ও নম্বরে যোগাযোগ করি আপনারা চাইলে গরুটা নিতে পারইন, যদি আপনাদের চয়েস হয়। এবং আমরা একটা বিষয় যেটা জানি যে কালকে পর্যন্ত গরুর বাজার লাস্ট বাজার আমরার ও এলাকাত। আমরা একটা ছাগলও দেখিয়ার, গরুর বাজারো বড় ছাগল আইছে। আমরা একটু সামনের দিকে গেলে আরো ছাগল টাগল দেখতাম পারবো। আমরা লাস্ট একটা গরু আপনারারে দেখাইমু, দেখাইয়া আমরা আজকের মতো বিদায় নিমু। এবং আমরা খুব কষ্টর কারণ অইলো গিয়া বেশি প্যাক থাকার কারণে আমরা আপনারারে সুন্দর মতে লাইভটা পরিচালনা করতাম পারছি না, এবং যার কারণে একটু সমস্যা অর। সো আমরা এখন আপনারারে আরেকটা গরু দেখাইমু। আপনারা যদি একটু খেয়াল করইন তাইলে দেখতা পারবা গরুটা খুব সুন্দর একটা গরু, এবং ওটারে সাজাইয়া গুছাইয়া আনছইন। একেবারে নীরব স্তব্ধ গরুটা, তেমন কোনো সমস্যা করে না। আপনারা এই গরুটা নেওয়ার ইচ্ছা থাকলে অবশ্যই ভাইয়ের লগে যোগাযোগ করতে পারবা। আমরা জানমু ভাই গরুটা কিলান বড় করছইন। গরুটা কার? আপনার? আসসালামু আলাইকুম। আসসালামু আলাইকুম। জি, ওয়ালাইকুম সালাম। ভাই, আপনার নাম কিতা? আবু কালাম। আপনার বাড়ি কোন জায়গা? দরুন। দরুন। এই গরুটা আপনার নিজের? নিজের, নিজের, আমার আপনি নিজে পালিয়া বড় করছেন? পালিয়া বড় করছি। আচ্ছা, যাই হোক, আপনার গায়ের ঘরের না কিনে আনছেন? আমার গায়ের ঘরের। আচ্ছা, ভাইয়ের গায়ের ঘরের গরু, খুব সুন্দর একটা গরু। গরুর জাত কিতা কইতে পারবা নি ভাই? কালা, কালা। রং কালা, কিন্তু এমনি জাত শাহিওয়াল না সিন্ধি? সিন্ধি, সিন্ধি। সিন্ধি। আপনারা সিন্ধি গরুটা দেখতা পাররা, আপনারা যদি গরুটার সম্পূর্ণ সাইজ দেখইন, তাইলে বুঝতা পাররা খুব সুন্দর একটা গরু এবং খুব বড়, খুব তেজি একটা গরু অইবো। এমনি আনুমানিক ওজন কতটুকু অইবো? 8 মণ। 8 মণের মতো অইবো, নায় নি? এমনি বর্তমানে দাম কত টাকা অইছে বাদাঘাট বাজারো? দাম অইছে এমনি 1.5 লাখ। 1.5 লাখ টাকা দাম অইছে। আপনার বেচার খেয়াল কত? বেচার খেয়াল 70। 1 লাখ 70। 1 লাখ 70 অইলে ভাইয়ে গরুটা বেচিলিবা, খুব সুন্দর একটা গরু। তো কেউ নেওয়ার ইচ্ছা থাকলে ভাইয়ের লগে যোগাযোগ করবা, বাদাঘাট বাজার। এই ঠিকানাত আপনারা আইলে অবশ্যই গরুটা পাইবা। আমরা আরও কয়েকটা গরু দেখাইয়া আজকে আমরা এই বাজারর শেষ মাথাত যাইমু গিয়া। আপনারা এখান থাকি দেখতা পাররা আরও কত ধরনের গরু এই জায়গাত আছে, এবং গরুগুলা যদি আপনারা নেওয়ার খেয়াল থাকে, তাইলে এখানে তুমি থাকো। হ্যাঁ, গরুগুলা যদি নেওয়ার খেয়াল থাকে, তাইলে বাদাঘাট বাজারো আইয়া আপনারা গরু নিতে পারবা। আজকের মতো আমরা সিলেট টু লন্ডন পরিবারের পক্ষ থেকে বিদায় নিচ্ছি। আবারও আপনারার মাঝে নতুন কিছু নিয়ে আসার চেষ্টা করবো। এই পর্যন্ত আপনারা ভালো থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু। আর সর্বশেষ সিলেট টু লন্ডন পরিবারের পক্ষ থেকে আপনারা সারারে জানাইয়ার ঈদুল আজহার শুভেচ্ছা, ঈদ মুবারক। ফিনিশ। ফিনিশ দো, ফিনিশ, তাড়াতাড়ি, আমার হাতে ধরে লেছে।